อนุโมทนาบุญนำยาย เฮ็ดก็ฝึกเรื่องง่ายๆ ที่เฮาเข้าใจนั่นล่ะ ไปแนะนำหมู่นำ หมู่คณะที่เพิ่นบ่ค่อยเข้าใจ สอนคนนี่ สอนให้ฝึกให้อยู่ให้กินนั่นล่ะยาย ฝึกง่ายที่สุด แต่ปานนั้นคนก็บ่เข้าใจอยู่ เฮ็ดจั่งใดเฮาจั่งสิฮอดยามนอน เฮาจั่งสินอน ฮอดยามกิน เฮาจั่งสิกิน ส่วนใหญ่มันฝึกเรื่องพวกนี้ มันฝึก บ่ว่าเด็กน้อย บ่ว่าผู้ใหญ่เด้ ฝึกยาก ยากยาย ฝึกเรื่องพวกนี้ กินนอนนี่เป็นเวลาปานนั้น อยากได้อายุมั่นขวัญยืน ซุมื้อนี้เป็นนำโทรศัพท์น่ะ ก็ยายมันเบิ่งเฮาติล่ะ เฮาเบิ่งมัน บ่แม่นมันเบิ่งเฮาเนาะ คือยังเบิ่งโทรทัศน์นั่นล่ะ เปิดโทรทัศน์น่ะ เปิดแล้วหลับป๋าโทรทัศน์ เบิ่งไปแล้วเบิ่ง มันค่าไฟกินเฮาบาดนี้ เป็นขี้ขโมยบาดนี้ โอ้ย แนวบ่อันนั้นเนาะ นั่นล่ะ เวลาบางทีเฮาลืมคาวไป มันเพลิดเพลินไป นั่น เพิ่นเอิ้นว่านันทิราคะนั่น เพลิดเพลินไป คันเฮาบ่มีสติแล้ว บ่มีเครื่องกั้นหรอกยาย มีสติเป็นเครื่องกั้นไว้ มีขันติรองรับไว้ มีความเพียรมุมานะ เพิ่มเติมเข้าไป ขัดสีเข้าไป มันก็เป็นไปได้ มันบ่ได้ใส่หลายข้อเด้ อันไอ้ที่เพิ่นว่า 84,000 ธรรมขันธ์นี่ มันในหนังสือซื่อๆ เด้ เพิ่นว่าให้มาคัดเอา แนวใดเฮาสิใช้ประโยชน์ในส่วนใด หลักธรรมะนี่ก็เริ่มต้นให้เพิ่นว่าให้มีความรู้ตื่น รู้ตื่น มีสติรับรู้ว่าสิ่งที่เฮาเฮ็ดเนี่ยข้างหน้าไป เฮ็ด มันบ่ต้องไปรีบเร่งมันดอก ยามรีบก็รีบอยู่ดอก น้ำขึ้นให้รีบตัก มันก็มีจังหวะของมันอยู่นั่นล่ะ แต่ว่าเฮาก็เฮ็ดรีบเร่งให้มันเป็นน่ะนะ บ่แม่นมุดน้ำดำดินเฮ็ดเด้ เฮ็ด สาเบิ่งความสุขอยู่ในกับปัจจุบันนั่นล่ะ เพิ่นว่าคันเฮ็ด หาความสุขที่ว่าบ่ต้องเอาเงินซื้อ เงินคำกำแก้วบ่ต้องมาหยุ่งอิหยังนั่น หายใจเข้าซื่อๆ นี่ก็กินเข้าไปแล้ว ทางจิตใจนี่ก็กินเข้าไปก็ห้วย เฮายังมีชีวิตอยู่ก็มีความสุขกับมันแล้วก็ นี่ข้อหนึ่งล่ะ เฮามีสัมปชัญญะ มีตัดกิเลสตัณหาได้ สิ่งใดบ่ดีก็เคลียร์มันออก เคลียร์มันออก รู้จักคือตัวแนวใดมันเป็นทุกข์ พาเฮาเป็นทุกข์ มันก็เซาเฮ็ด นี่ตั้งแต่อยากบู ก็ยังไม่บอกสู่ฟังอะ แนวเพิ่นได้กิน สำคัญอยู่เด้ คือเด็กน้อยนั่นแหละ แนวเพิ่นได้กินก็บ่กิน เพิ่นพากินข้าวกิน อันนี้มันมีแฮงนะบักหล่าบักคำ กินข้าว พากันกินข้าว กินกับข้าวนี่ พากันบ่กินพุ้น ไปกินยาม่า ไปกินเหล้าพุ้นน่ะ โอ้ย แนวมันก็ถือกะไคแน่ล่ะว่าแต่ละอย่าง กินเหล้าพาเป็นบ้าว่าหมดสติสตังค์นะ สติก็ครอบครองเจ้าของก็บ่ได้ บ่มี บ่คิดว่าสิเฮาสิไปจั่งใด สิ้นความสิ้นอาสวะ ชาติหน้าเฮาสิไปจั่งใด ตายแล้วเฮาสิไปจั่งใด บ่แม่นแต่ว่าพรุ่งนี้จะเอาอะไรกรอกหม้อ มาคิดได้แต่เรื่องส่ำนั้น มันสิใช้ได้ติเนาะ คิดเรื่องมันม่วนๆ กับจิตกับใจ มันก็บ่ได้เรื่องยากปานใดนี่ เรื่องเบาๆ กับจิตกับใจ เฮ็ดฝึกง่ายๆ รู้ว่ามันสิ่งนี้มันผิด เฮาก็เซาเฮ็ด สิ่งนี้มันเจริญ เฮาก็เฮ็ดไป มันบ่แม่นเรื่องยากปานใด ที่ว่าคนส่วนใหญ่แล้วมันก็คิดไปแต่แนวบ่แม่นล่ะ มีแต่อยากเฮ็ดให้มันผิดให้มันเป็นถูกนั่นล่ะ ไปกุมมันอยู่พอปานนี้ล่ะ เรื่องแต่ละประเทศเดี๋ยวนี้ แบ่งอำนาจ แบ่งหยังกันหลายอย่าง จั่งว่าสงครามเขาว่ามันขึ้นมาเรื่อยๆ มันก็มีแต่เรื่องผลประโยชน์ทั้งนั้นล่ะ เรื่องผลประโยชน์ เรื่องสมคบคิดหมดนั่นล่ะ คือสงครามโลกครั้งที่ 1 จั่งซี้ ประเทศอังกฤษก็ได้ประโยชน์ ต่อมาก็สงครามโลกครั้งที่ 2 มานี่ก็ของสหรัฐอเมริกาก็มาได้ประโยชน์ ประเทศที่แพ้ก็คือหาเป็นหนี้อะ เป็นหนี้มาฮอดลูกฮอดหลานจักว่าจักปีอะ เป็นร้อยๆ ปีจั่งซี้ล่ะ เฮ็ดสืบกันมาจั่งซี้ล่ะ มันก็เป็นเรื่องพยาบาท เรื่องอาฆาตพยาบาทกันมา คันเฮาบ่เข้าใจเรื่องศีลเรื่องธรรม มันก็บ้านเมืองมันก็อยู่ยากจั่งซี้ล่ะ ยังดีอยู่เด้ บ้านเฮายังบ่มีฝนลูกเหล็กน่ะนะ ประเภทดังวอวอวอนั่น โอ้ ยังดีอยู่เด้ ยังมีบารมียังคุ้มอยู่เด้ เอา ก็อนุโมทนาบุญนำนะ เว้าปรึกษากันมื้อละเล็กมื้อละน้อยกัน